เนื่องจากลมที่พัดปกคลุมบริเวณดังกล่าวเป็นลมอ่อน พยากรณ์อากาศตั้งแต่เช้าวันนี้จนถึงเช้าวันพรุ่งนี้ ภาคเหนือบริเวณพื้นราบอากาศเย็นถึงหนาว กับมีหมอกในตอนเช้า และมีหมอกหนาในบางพื้นที่ กับมีฝนเล็กน้อยบางแห่ง อุณหภูมิต่ำสุด 13 ถึง 22 องศาเซลเซียส บริเวณยอดดอย จาระถะ ภิกขะเว จาริกัง พหุชนะหิตายะ พหุชนะสุขายะ โลกานุกัมปายะ ดูกรภิกษุทั้งหลาย ขอพวกเธอจงเที่ยวจาริกไป เพื่อสร้างประโยชน์เกื้อกูล เพื่อความสุขแก่มวลมหาชน เพื่ออนุเคราะห์ชาวโลกเถิด คณะกรรมการบริหารสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ วัดพระธาตุดอยสุเทพ ร่วมกับกลุ่มสหพันธ์สืบสานประเพณี 720 ปี๋เมืองเจียงใหม่ ขอเจิญร่วมทำบุญทอดผ้าป่าสามัคคี ครบรอบวันก่อตั้งสถานี และน้อมกราบไหว้สาปารมี ครบรอบวันประสูติ ป้อพญามังราย ณ หอคำพญามังราย หลังอนุสาวรีย์สามกษัตริย์ อำเภอเมือง จังหวัดเจียงใหม่ วันตี้ 24 ถึง 26 มกราคม 2563 วันตี้ 24 มกราคม เปิดชมนิทรรศการการสร้างเมืองเจียงใหม่ ฟังธรรมบรรยายโดยผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระมหาสกุล มหาวิโร เจ้าอาวาสวัดผ้าขาว ประกวดการบรรยายธรรมะของสามเณรในจังหวัดเจียงใหม่ หลังสวดมนต์เย็นแล้ว ฮับฟังธรรมเทศนา แสดงโดยพระครูสิริปริยัติยานุศาสตร์ ด็อกเตอร์ เจ้าอาวาสวัดพันแหวน 25 มกราคม ตั้งแต่เวลา 9 นาฬิกาเป็นต้นไป จะมีขบวนแห่ต้นผ้าป่าจากพระนักจัดรายการ ตลอดทั้งวัน พบกับพระนักจัดรายการทุกรูปแบบ ทุกรายการ หลังสวดมนต์เย็นแล้ว ฮับฟังพระธรรมเทศนา แสดงโดยพระครูธีรสุตพจน์ ด็อกเตอร์ เจ้าอาวาสวัดผาลาด วันตี้ 26 มกราคม ครบรอบวันประสูติ 880 ปี๋ ของพญามังราย เสวนาเรื่อง พญามังรายกับการทำนุบำรุงพระพุทธศาสนา โดยท่านพระครูสิริสุตตาภิมล ด็อกเตอร์ เจ้าคณะอำเภอทุ่งหัวช้าง จังหวัดละปูน ท่านธานินทร์ สุภาแสน อดีตผู้ว่าราชการจังหวัด ดำเนินการเสวนาโดยคุณรัตนาพร สุวคน ผู้อำนวยการสถานีวิทยุเสียงสื่อสารมวลชน มหาวิทยาลัยเจียงใหม่ พระสงฆ์ 10 รูป สวดทักษิณานุปทาน ทอดผ้าไตรอุทิศถวายแด่พ่อพญามังราย ประกอบพิธีทอดผ้าป่าบำรุงสถานที่ และมอบของขวัญปี๋ใหม่หื้อกับผู้เข้าร่วมกิจกรรม ขอเจิญทุกท่านร่วมทำบุญทอดผ้าป่าสามัคคี เพื่อบำรุงสถานีได้ตี้พระนักจัดรายการทุกรายการ และไหว้สาปารมีครบรอบ 880 ปี๋ ป้อพญามังราย ณ ข่วงหอคำพญามังราย หลังอนุสาวรีย์สามกษัตริย์ วันตี้ 24 ถึง 26 มกราคมนี้ ก๋านหื้อธรรมะ เป๋นทานชนะก๋านหื้อทั้งปวง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญถวายภัตตาหารและน้ำปานะแด่สามเณรจากโรงเรียนบาลีสาธิตศึกษา มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเชียงใหม่ จำนวน 100 รูปที่มาศึกษาและปฏิบัติธรรม ณ ที่พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ระหว่างวันที่ 27 ถึง 30 มกราคม 2563 สอบถามร่วมทำบุญได้ที่พระอาจารย์สาธิต ธีรปัญโญ 0896325523 ได้ทุกวัน ก็อนุโมทนาในการที่ถวายภัตตาหารน้ำปานะแด่สามเณร ซึ่งเป็นสาธารณทายาทของสถาบันธรรมาภิวัฒน์ สำนักสงฆ์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ได้บุญได้กุศลโดยทั่วหน้ากัน คุ้มนกแลเชียงใหม่ พร้อมศิษยานุศิษย์และคณะศรัทธาวัดบุปผาราม กราบเรียนเชิญสร้างบุญใหม่ สืบชะตาหลวง บวงสรวงปู่ใหญ่นาคราช ถวายวัดบุปผาราม หมู่ 7 ตำบลริมใต้ อำเภอแม่ริม จังหวัดเชียงใหม่ เนื่องในวันตรุษจีน วันอาทิตย์ที่ 26 มกราคม 2563 และร่วมฉลองโล่ประกาศเกียรติคุณจากองค์กรบุคคลผลิตภัณฑ์ต้นแบบดีเด่นนานาชาติ ซึ่งพระอธิการเจษฎาภรณ์ อุ่นเรือน เจ้าอาวาสวัดบุปผาราม ได้รับรางวัลบุคคลต้นแบบประเภทเผยแผ่พระพุทธศาสนาดีเด่น กำหนดการดังนี้ วันอาทิตย์ที่ 26 มกราคม 2563 8 นาฬิกา 39 นาที แห่ขบวนรอบโบสถ์สามรอบ 9 นาฬิกา 9 นาที บวงสรวงเปิดเนตรปู่ใหญ่พญานาคราช 10 นาฬิกา 30 นาที สืบชะตาหลวงพร้อมถวายสังฆทาน ทรัพย์ปัจจัยพระสงฆ์ 19 รูป 11 นาฬิกา 30 นาที เชิดสิงโต 12 นาฬิกา รับประทานอาหารเจร่วมกัน ณ วัดบุปผาราม 13 นาฬิกา แจกของมงคลในงาน 14 นาฬิกา เสร็จพิธีมหามงคลอันยิ่งใหญ่ เชิญบูชาชุดใหญ่ เขียนชื่อนามสกุลวันเดือนปีเกิด นำบรรจุใต้ฐานปู่ใหญ่แห่งพญานาคราช เพื่อเป็นสิริมงคลกับชีวิต ในการนี้คุ้มนกแลเชียงใหม่ ขอกราบขอบพระคุณทุกท่านที่ร่วมเป็นเจ้าภาพ ล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี สุข ศรัทธาสาธุชนญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรม ประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 17 เดือนมกราคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 4 เหนือ เดือน 2 ใต้ แรม 8 ค่ำนะ วันนี้เป๋นวันพระวันศีล แล้วก็เป๋นวันเสียประจ๋ำเดือน ญาติโยม เดือน 4 นี่เสีย 2 วัน เสียปุ๊ดกับศุกร์นะ ต๋ามปกติปื๊นเมืองล้านนาของวัดธาตุคำเจียงใหม่ วันเสียก็เพิ่งเว้นจากก๋านทำตี้เป๋นมังคละมงคล เช่นว่ากิ๋นแขกแต่งงานขึ้นบ้านใหม่ ปกหอยอเฮือน นี่เปิ้นก็เพิ่งเว้น สืบจะตรงจะต๋า วันเสีย แต่ว่าวันตี้ 16 เป๋นวันครู ญาติโยมเน่อ เป๋นวันครู ตางเขต 3 เจียงใหม่ของเฮา มีอำเภอฝาง แม่อาย ไชยปราการ เวียงแหง เจียงดาว เปิ้นก็ได้ร่วมกั๋นจัดวันครู ณ ตี้วิทยาลัยก๋านอาชีพหนองสามแจ่ง ก็ตางผู้บริหารจัดงานวันครูก็ได้มานิมนต์หลวงป้อหื้อไปเป๋นประธาน แต่บ่สามารถตี้จะเดินทางไปได้ ติดงานเกี่ยวกับเจริญพระพุทธมนต์ตี้วัดห้วยห้อม เปิ้นมีก๋านฝังลูกนิมิตผูกพัทธสีมา ตี้วัดห้วยห้อม ต๋ำบลแม่งอน ญาติโยม ต๋ำบลแม่งอน ตะวานี่นะ ก็ได้ไปต้อนรับพระเดชพระคุณพระเทพปริยัติ เจ้าคณะจังหวัดเชียงใหม่ ส่วนงานวันครูก็ได้อาราธนาหลวงพ่อพระราชกิตติสุนทร ตี้ปรึกษาเจ้าคณะภาค 7 วัดพระธาตุเฉลิมพระเกียรติ ได้ไปเป๋นประธาน ร่วมกับพระสงฆ์แหมแปดรูป เก้ารูป ณ ตี้จัดงานวันครู ตะวาก็มีครูบาอาจ๋ารย์ไปร่วม ได้ทราบข่าวว่ามากมาย ครูก็มาจากครุ ครูเนี่ยมาจากครุ ครุแปลว่านัก ครูบาอาจ๋ารย์นี่จะต้องทำงานหนัก เปื้อประสิทธิ์ประสาทวิชาความรู้หื้อแก่ลูกศิษย์ลูกหา ก่อนก๋านตี้ผ่านมาโบราณ โอ้ ครูเฮาเนี่ยเป๋นครูกันดาร เดี๋ยวครูธุรกันดาร ไปสอนลูกศิษย์ลูกหาบนป่าบนเขาบนดอย ลุยน้ำข้ามห้วยไป ญาติโยมเน่อ ก็ย้อนไปเถิงตี้บ้านสันป่าคา ซึ่งเป๋นบ้านเกิดอาตมาภาพ เมื่อมีวัดอารามแล้วก็สร้างโฮงเฮียน ป้อครูบุญยังตติยา ก็ได้อพยพ เป๋นครูคนแรกเข้าไปสอน ณ ตี้บ้าน โฮงเฮียนบ้านสันป่าคา แล้วก็อพยพตังลูกตังหลาน ไปสร้างหลักปักฐาน ตี้เด่นงัว เพราะว่าเด่นงัว ตี้หนตางตี้จะขึ้นไปบนวัดสันเวียงมูลสันป่าคาปัจจุบันเนี่ยนะ แต่ก่อนเป๋นเด่นงัว ล่ามงัว ก็ได้ทำก๋านบุกเบิกตางทิศเหนือของเด่นงัวนั่นแหละ แป๋งโฮงเฮียน พร้อมกับป้ออุ๊ยเนตร ป้ออุ๊ยน้อยเนตร บุญจำ ป้ออุ่นมหิงสา ป้อต๋าดวงพยุงเนี่ย เป๋นเก๊าเป๋นกั๋นตะก่อน ก็ได้ และนัก หลังจากนั้นก็มีครูใหญ่ ครูใหญ่ตี้เป๋นครูคนแรกก็คือครูประสิทธิ์ สุขวัฒน์ ป้อครูประสิทธิ์นะ อยู่หนองตุ้มเนี่ย โอ้ เปิ้นได้ลุยน้ำข้ามน้ำ เพราะว่าหนตางตี้จะเข้าไปบ้านสันป่าคาเนี่ย ปากตางนั้นมีน้ำท่วมตลอด น้ำท่วมก็มีน้ำฮ่องห้วยบอนเนี่ยจั้งท่วมนะ ยามท่วมก็ต้องถอดเกิบลุยน้ำไปสอนนะ ลูกศิษย์ลูกหา เริ่มต้นตั้งแต่ประมาณ 10 กว่าคน 20 กว่าคน โรงเรียนตะเยะ บ้านสันป่าขาดนี่แยกไปจากโรงเรียนชุมชนบ้านแม่ฮ้าง หลังจากนั้นมาก็มีครูบาอาจ๋ารย์หลายท่านหลายคน ก็ได้เป๋นครูบาอาจ๋ารย์ เป๋นครูใหญ่ ผ่านป๊นจากโรงเรียนบ้านสันป่าขาดไปก็เป๋นผู้หลักผู้ใหญ่ เป๋นผู้บังคับบัญชา เป๋นผู้อำนวยการหลายโรงเรียน ในปัจจุบันนี้ก็โรงเรียนก็เจริญรุ่งเรือง มีคนเมือง มีปี้น้องชาวเขา บ้านเด่นหลวง ชาวเขาตังปุ้น ตังบ้านแม่ฮ้าง หัวน้ำแม่ฮ้าง ก็มาฮ่ำมาเฮียนกั๋น อันนี้อู้เถิงครูสมัยก่อนเนี่ย โอ้ ตุ๊กข์ยากลำบากทุรกันดาร บางทีไปโฮงเฮียนก็บ่ได้ปิ๊กบ้านนะ อยู่ตี้โฮงเฮียน เพราะว่าครูบาอาจ๋ารย์สมัยก่อนก็บ่ใค่มีนักมีหลาย ต้องเสียสละเวลาไปพำนักพักอยู่ตี้โรงเรียน แล้วก็ครูดอยแหมญาติโยมเน่อ ครูดอย แต่ก่อนถ้าจบ ม.6 ม.5 ม.3 นี่ก็สักมาสมัครเป๋นครูได้ละ ไปเป๋นครูสอนอาสาสมัคร ไปได้เป๋นสักพักก็สอบวิชาชุดครู วิชาชุดครู อาตมาภาพนี่ก็สอบวิชาชุดครู เรียกว่า ปกศ ต้นเนี่ย ได้สี่ชุดญาติโยม แต่ติดชุดเดียวบ่ได้ ปกศ ก็คือติดกับวิชาวิทยาศาสตร์ วิทยาศาสตร์ อันนี้ก็เรื่องของชีวิต เรื่องของครูต้องทำงานหนัก เพราะฉะนั้นครูเป๋นตี้เทิดทูนบูชาของผู้คน มาอู้เถิงครูคนแรกของเรา ครูคนแรกของเราก็คือป้อแม่ ป้อแม่นี่เป๋นครูคนแรกของลูกของเต้า สอนหื้อกิ๋นหม่ำๆ ป๋าๆ สอนหื้อย่างหื้อเตียว เตาะแตะเตาะแตะ สอนหื้อฮู้จักรับผิดชอบตั๋วเอง สอนหื้อนุ่งผ้าอาบน้ำแปรงฟัน เนี่ยครูคนแรกของเรา คือป้อแม่ สอนตี้บ่มีเงินเดือนเน่อ ญาติโยม บ่มีเงินเดือนสักบาท สอนลูกสอนเต้า สอนจ๋นใหญ่จ๋นปึ้งตั๋วเองได้ บางทีก็ใหญ่โตแล้วนะ ถ้าปฏิบัติบ่ดี ปฏิบัติบ่ถูก ป้อแม่ก็พยายามสอน ทั้งๆ ตี้ป้อแม่เปิ้นบ่ใจ้ฮู้หนังสือหนังหา บ่ฮู้หนังสือหนังหา มีโอกาสได้ร่ำได้เรียน อย่างป้อแม่ป้ออุ่นก็ดี ป้อแม่ป้อก็ดี ซึ่งเป๋นป้อแม่ของอาตมาภาพเนี่ย ป้ออุ่นเปิ้นได้เฮียนคนเดียวจบ ป.2 แต่อ่านหนังสือพิมพ์ได้ อ่านหนังสือพิมพ์ได้ ก็เป๋นครูของเฮาอะนะ สอนเป๋นตั๋วอย่างตี้ดีแก่ลูกแก่เต้า แม่อุ๊ยป้อบ่ฮู้หนังสือนะ แต่ฮู้จ๊อยก็ได้ จ๊อยก็ได้ ซอก็ได้ ต๋ามโบราณบ่าเก่า แล้วก็ยังปั๋นปอนได้ สัพพีติโย วิวัชชันตุ อายุ วัณโณ สุขัง พลัง นี่ ปอนแม่อุ๊ยป้อ ภูมิใจ๋ตี้ป้อแม่เป๋นครูดูแลหมู่เฮาลูกเต้าห้าหกเจ็ดคน นะ นี่ครูคนแรกของเฮาก็คือป้อแม่ เปิ้นจะใดจึงว่าป้อแม่เป๋นครู เพราะว่าป้อแม่นะ มีธรรมะ มีพรหมวิหารธรรม บ่ว่าครูตี้เป๋นป้อเป๋นแม่ บ่ว่าครูตี้จะ ผู้อาวุโสสอนเฮาและต้านตังหลาย เปิ้นตั้งอยู่ในคุณธรรมสี่ประก๋าน ตี้เรียกว่าพรหมวิหารธรรม เป๋นผู้หลักผู้ใหญ่ พรหมวิหารธรรม ธรรมะของผู้ใหญ่นั้นก็คือ นึ่ง ประกอบด้วยเมตตา เมตตาแปลว่าความรักใคร่ กรุณา ข้อตี้สองคือความสงสาร สาม มุทิตาคือความพลอยยินดี สี่ อุเบกขา คือเป๋นคนวางตนเป๋นกลาง วางเฉย เนี่ย เมตตา กรุณา มุทิตา อุเบกขาเนี่ย เป๋นธรรมะสี่ข้อ อยู่ในจิตในใจ๋ของป้อแม่ อยู่ในจิตใจ๋ของครูบาอาจ๋ารย์ เรียกว่าเป๋นพรหมวิหารธรรม เป๋นธรรมะของผู้ใหญ่ เมตตาความรักใคร่ เวลากำเนิดเกิดลูกมาเนี่ยญาติโยม จิตปฏิพัทธ์อันรักษารักใคร่ต่อลูกต่อเต้าทุกผู้ทุกคน มันมีจิตวิญญาณแห่งความเป๋นป้อเป๋นแม่ ใผมีลูกมีเต้าบ่ฮู้ว่า จิตของวิญญาณของป้อแม่ห่วงลูกห่วงเต้าจาใด ญาติโยม เฮาลองนั่งหลับต๋านึกดูวันตี้แม่เฮาเจ็บต๊อง ครวญครางร้อง เจ็บปวดตี้จะคลอดลูก วันนั้นเป๋นวันวิเวกวังเวง ป้อเนี่ยทุรนทุราย บ่สามารถตี้จะเข้าใก้แม่ แต่คนตี้จะอยู่กับแม่ตี้จะคลอดเกิดนั้นมันเป๋นธรรมชาติ ก็คือแม่จ้างแม่ฮับ แม่จ้างแม่ฮับ อย่างอาตมานี่แม่จ้างแม่ฮับก็แม่อุ๊ยผงสังวาลย์ แม่อุ๊ยทรงสังวาลย์ เปิ้นก็ต๋ายไปนมนานแล้วนะ แม่อุ๊ยผงเป๋นแม่จ้างแม่ฮับ เป๋นหมอตำแยบ้าน ตางใต้เปิ้นว่าหมอตำแย เปิ้นก็จะอยู่ใจ๊จิตวิทยา อู้ป่อเป้าประโลมแป๋งลูก เวลามันจะขวางมันบ่เกิดก็แป๋งน่ะ ป้อเปิ้นก็แป๋งตี้ถีบตี้ยันหื้อแม่ แล้วก็เอาผ้าต่องไปเขิงไว้หื้อกำยัน เปื้อจะถีบ ป้อก็ทุรนทุราย กำข้าวสารใส่ก๊อก แหะใส่ก๊อกก็ลงนะ อยู่ต๋ามนอกต๋ามป้าง มนต์ข้าวสาร เอาพระผายไล่ผีเน่อ แต่ก่อนนี้ผีนักญาติโยม ผีกะ ผีเพื้อ ผีกระสือ มันจั้งมาเล็มมาเกาะกิ๋น มาเข้าสิง มาเกาะกิ๋นเลือดเนี่ยนะ ป้อแม่เปิ้นก็ ป้อเนี่ยก็อยู่เท็ก เท็กนะ เท็ก เท็ก สวาหะเท็ก สวาหะเท็ก คือมนต์ข้าวสารไล่ผี อยู่ต๋ามนอกบ้าน นอกห้อง พอเกิดได้ยินเอาแว่ เอาแว่นะ โอ้ ความดีอกดีใจ๋ ปีติยินดีว่าลูกได้มาปฏิสนธิกำเนิดเกิดขึ้นกับครอบครัว ก็ไปดูแม่ แม่ปลอดภัย โอ้ ดีอกดีใจ๋ ป้อก็เข้าไปต้มน้ำอุ่นน้ำหยัง หื้อแม่จ้างขับถ่ายขัดล้างขัดสี แล้วก็วันตี้แม่เฮาคลอดเฮาออกมานะญาติโยม เปิ้นบางคนก็สลบเน่อ สลบเสียเลือดเสียยางไป บางคนก็เป๋นตี้สังเวชเวทนา ลวดมรณะ มรณาต๋ายไปเหีย ต๋ายไปกับลูก เรียกว่าต๋ายเกิดลูก ญาติโยม ถ้าต๋ายเกิดลูก ลูกออกมาแล้ว ลูกเป๋น แม่ต๋ายนี่ว่าฮ้องต๋ายพายนะ ต๋ายพาย ถ้าต๋ายลูกอยู่ในต๊อง เปิ้นว่าต๋ายกลม ต๋ายกลมนี่ โอ้ เป๋นตี้เวทนาแก่ป้อแก่แม่ เปิ้นจะเอาศพไปเมื่อแลงนะ เมื่อแลงเมื่อคืน ต๋ายกลมเนี่ยเอาไปตี้ป่าจ๊า แล้วก็ไปหื้อหมอ หมอผี หมอผีตี้เก่งเนี่ย เปิ้นจะไปผ่าไปโบ๊ะ เอาเขี้ยวไปเกาะตี้ขี้ปุ๋ม เอาลูกออกมา เอาไปฝังไว้ แม่ต๋ายลูกก็ต้องต๋ายในต๊องน่ะนะ เอาไปฝังไว้ข้างแม่ แล้วก็แม่ก็ไปฝังไว้ นี่ว่าต๋ายกลม ต๋ายกลมนี่ความตั้งใจ๋ต๋ายบ่มีญาติโยมนะ เพราะต๋ายเกิดลูก ต๋ายกลม ต๋ายลูกบ่เกิด เนี่ย เปิ้นว่าวิญญาณของผู้ต๋ายตี้เป๋นแม่เป๋นผู้ตี้ต๋ายมา มันเฮี้ยน มันเฮี้ยนก็ห่วงลูกห่วงเต้า ห่วงผัว ผัวจะต้องหนีไปอยู่วัดนะ หนีไปอยู่วัด ครูบา ครูบาดอยลาง ครูบาของเฮาวัดดอยลางนะ ปางต้นเดื่อ ครูบาสิทธิเปิ้นเล่าหื้อฟังว่า ก่อนมาตี้เปิ้นเกยไปอยู่ปุ้น ตี้แม่นาวาง ตี้แม่นาวาง เปิ้นได้ไปเป๋นตุ๊น้อยอยู่ตี้ปุ้นปิง ตังปุ้นน่ะ ตังไอ้บ้านห้างต่ำ มีคนต๋ายเกิดลูกเนี่ยญาติโยม เรียกว่าต๋ายพาย ต๋ายพายลูกเกิดมาแล้วก็ลูกปลอดภัย แล้วก็แม่ลวดต๋ายไปเหีย ผ ผีเนี่ยมันมีแต๊ๆ ครูบาบอกว่า โอ้ คนตี้เป๋นผัวเปิ้นไปอยู่กับวัดอยู่กับครูบา แล้วก็วัดใก้ห้างต้ง มแลงเป๋น โอ้ โอ้ ขนคิงลุกเน่อ ขนคิงลุกเยือกๆ ไปเลยนี่นะ มแลงเนี่ยมันแวดวัดไปมาไปมาวะนะ ไปห้างไปยั้งอยู่ตี้ห้างต้ง กวกผัวมัน กวกผัวมันไปหา ถ้าผัวไปหาแต๊ก็จะต้อง เนี่ย เสียชีวิตอะเนาะ เนี่ยเป๋นห่วงลูกห่วงเต้าห่วงผัว เพราะความรักความผูกพัน อันนี้คือแม่ของเฮาเนี่ยเปิ้นเอาชีวิตเข้าไปเสี่ยง ก็เสี่ยงเพราะลูกเพราะเต้า โบราณเปิ้นจึงบอกว่า แม่มารเปรียบเหมือนกับควาญจ๊าง ตี้แม่มารเปรียบเหมือนกับควาญจ๊างนั้นก็เพราะว่า ควาญจ๊างอยู่บนคอจ๊างเนี่ย มีขออันเดียวซับหัวจ๊าง เวลาจ๊างมันโขดตกมันขึ้นมา มันส่วย มันส่วย มันบ่สู้ มันส่วย ก็คือคนอยู่บนคอจ๊าง ควาญน่ะตกลงมา เอาตี๋นไปย่ำไปเหยียบก็ได้ มันเสี่ยง มันเสี่ยงญาติโยม ถ้ามันทรยศ แม่ของเฮาทุกคนก็เหมือนกั๋น เสี่ยงต๋าย เสี่ยงต๋าย เอาชีวิตเป๋นเดิมพันนะ เอาชีวิตเป๋นเดิมพันตี้คลอดลูกคลอดเต้า แต่ก่อนเฮาเกิดมาต๋ามธรรมชาติ คลอดธรรมชาติ จากแม่จ้างหมอตำแย นับว่าเป๋นโจคเป๋นบุญเน่อ เป๋นโจคเป๋นบุญอย่างมหาศาล ตี้มีแม่ฮับแม่จ้าง แม่เฮาก็ปลอดภัย ป้อก็ดีใจ๋ อยู่ได้มาจ๋นเถิงปัจจุบันนี้ จะไปลืมเน่อ จะไปลืมบุญคุณของป้อของแม่ โอ้ ถ้าลืมบุญคุณเนี่ย บ่ใจ้คนละ มันเป๋นสัตว์ละ ญาติโยม เปิ้นเอาชีวิตเข้าไปเสี่ยงนะ เสี่ยงในก๋านเกิดลูกเกิดเต้า หลังจากนั้นมาแม่ก็ต้องมาอยู่เดือน อยู่เป๋นเดือนบะ ตั๋วเหลืองนะ บ่ได้กิ๋นอาหารดี แต่ก่อนก็มีข้าวจี่เหีย น้ำพริกดำเหีย กั๋วผิดเดือนวะดอ จิ๊นป๋าอาหารไก่ย่างไก่ต้มนี่ จะเหมือนปัจจุบันนี่บ่มีเน่อ นะ เป๋นบุงเป๋นแบรนด์นี่บ่มีก่อน โอ้ อาบน้ำก็ป้อก็ต้มน้ำใบเป้า ต้มหื้ออาบ ต้มหื้ออาบ ป้อนี่ก็ตุ๊กข์ทรมาน ดูแลเซาะปูเซาะป๋าเซาะผักไม้ไส้เคือ ตุ๊กข์ยากลำบาก ยิ่งลูกมีหลายผู้หลายคนแหม โอ้ เป๋นตี้ลำบากแต๊ๆ เลี้ยงลูกเลี้ยงเต้าเนี่ย ญาติโยม เพราะเปิ้นมีจิตใจ๋ประกอบด้วยพรหมวิหารดังกล่าวแล้ว คือนึ่ง มีเมตต๋า ความรักใคร่แต่ลูกบุตรธิดา ลูกเกิดมาบ่สมประกอบแหม เสียแข้งเสียขา เสียลักษณะองค์กะใดก็ป้อแม่ก็ยังยึดถือว่าเป๋นลูกเป๋นเต้า เลี้ยงดูผ่อกอยมานะ อันนี้เมตต๋าข้อนึ่ง พรหมวิหารธรรม ข้อสอง ท่านกรุณา สงสารลูกเต้าทุกผู้ทุกคน ได้ทะนุถนอมกล่อมเกลี้ยงเลี้ยงดู ตั้งแต่ตี๋นเต้าจ๊อนน่ะ ญาติโยม ตี๋นเต้าจ๊อน เลี้ยงดูสืบสานมา ส่งฮ่ำเฮียน ส่งศึกษา อบรมพร่ำสอนอยู่ตลอดเวลาเนี่ย เป๋นครูคนแรกของเฮา ข้อสาม ท่านมีมุทิตา เวลาลูกเต้าใหญ่หน้ากล้าบานมาแล้ว เป๋นฝั่งเป๋นฝา มีเหย้ามีเรือน มีก๋านมีงานทำ ป้อแม่เนี่ยเป๋นผู้ใหญ่ มีมุทิตา คือความพลอยยินดีกับลูกกับเต้าทุกผู้ทุกคน เมื่อได้ดิบได้ดี บ่ไปกวนไปคุย อยู่เฉยนะ ผ่อกอย อันนี้ว่ามีมุทิตา คือความพลอยยินดีกับลูกกับเต้า และสุดท้ายก็คือมีธรรมะของพระพรหม คืออุเบกขา อุเบกขานี่แปลว่าเฉย อยู่ห่างๆ ผ่อ บ่เข้าไปกวนไปคี บ่เข้าไปจ้ำจิจ้ำไช บางคนนี่มันล้ำไปนะ ญาติโยมนะ ตี้ล้ำไปเพราะว่าอะหยังก็ไปบังคับบัญชาเขาหมดอะ ใผจะแต่งงาน ใผจะเอามาเอาลูกเอาเต้า ใผจะมาเป๋นเขย เป๋นเขย เป๋นแม่ญิง เป๋นอันลูกญิงเนี่ย จะต้องผ่านแม่มันก่อนว่ะ ปุดโธ่ ผ่านแม่มันก่อนว่า เออ บางทีเขาเกิดความฮักความผูกพัน หันอกหันใจ๋ ปี๋เดือนวันมันพ้องกั๋น ญาติโยมเน่อ ปี๋วันเดือนมันพ้องกั๋น มันจะได้เป๋นคู่ฮักคู่ชีวิต แต่ถูกกีดกั๋นจากป้อจากแม่ โอ้ ป้อแม่ก็อยากจะหื้อแต่งงานกับคนรวยคนดีเนี่ย คนรวยคนดี คนไหนมีสตุ้งสตางค์ บางทีก็รวยป๋อม เศรษฐี เศรษฐีปลอม เศรษฐีกำมะลอเนี่ย อย่างตี้เขาเล่าหื้อฟัง ตี้ในหนังสือพิมพ์ ในทีวี เป๋นเศรษฐีกำมะลอ ไปกู้หนี้ยืมสินมาแต่งงาน ถ้าเมียมีหลักมีฐาน เอานั่นเอาละ เอานั่นไปจ๋ำนำ เอานั่นไปขึ้นไปขาย สุดท้ายหมดตั๋ว เศรษฐีกำมะลอก็ละทิ้งไป เนี่ยญาติโยม ก๋านแต่งงาน แต่งงานแป๋ว่าเฮามีงานคนละงาน ผัวก็มี เมียก็มี แต่งงานร่วมกั๋น มีงาน งานแล้วก็หื้อมีงานดีขึ้นน่ะ อยู่กั๋น เพราะฉะนั้นพระพุทธเจ้าเปิ้นบอกว่า คนตี้จะเป๋นสามีภรรยาต้องมีคุณธรรม มีธรรมะ สามีก็มีธรรมะ ภรรยาก็มีธรรมะ โยมมาอยู่ร่วมกั๋น หน้าตี้ของสามี หน้าตี้ของภรรยา เออ วันหลังจะเอาหน้าตี้ของสามีภรรยามาอู้มาจ๋าหื้อหมู่เฮาตังหลายได้ฟัง ได้ฟังกั๋น ถ้าเฮาล่วงเกินหน้าตี้ต่อกั๋นเนี่ย ความเดือดร้อนก็จะเกิดขึ้นนะ ความเดือดร้อนเกิดขึ้น เพราะฉะนั้นญาติโยม มันเป๋นเรื่องของธรรมดาของจาวโลก อยู่เนี่ยจะต้องมีกู้มีกิ๋น มีอะหยังสมพงษ์กั๋น โบราณเปิ้นว่าก่อนจะมาแต่งงงแต่งงานต้องศึกษากั๋นก่อน บ่ใจ้ปุ๊บปั๊บจับมือแต่งงานกั๋นได้ บ่ใจ้ ศึกษาเรื่องกิริยามารยาท ศึกษาเรื่องความเป๋นอยู่เป๋นไป บางทีเปิ้นก็ถามจื้อ วันเดือนยามปี๋เกิด เอามาบวกลบคูณหาร เศษกั๋น เป๋นสมพงษ์กั๋นก่อ คู่นี้จะอยู่กั๋นได้เมินก่อเนี่ย แต่ก่อนโบราณเป๋นอย่างนั้น เปิ้นศึกษากั๋น ตึงอยู่ร่วมกั๋น ถ้อยทีถ้อยอาศัย ผัวเป๋นไฟ เมียเป๋นน้ำ เมียเป๋นไฟ ผัวเป๋นน้ำ ดับซึ่งกั๋นและกั๋น ก็อยู่ด้วยกั๋นได้ เออ อันนี้ท้าวความเถิงว่า ครูบาอาจ๋ารย์ป้อแม่เนี่ยเป๋นพระพรหมของลูก เป๋นครูคนแรกของเฮา สอนเฮาและต้านตังหลาย ทั้งๆ ตี้บ่มีเงินเดือนสักบาท บางทีเฮาไปบวชเป๋นตุ๊เจ้าพระสงฆ์ เปิ้นยังตวยสอนอยู่นะ ว่าตุ๊พระอยู่วัด ดูแลเน่อ เปิ้นสอนบอกหื้อรักษากิริยาวาจาเรียบร้อย ประพฤติปฏิบัติสิ่งตี้ดี เป๋นตี้ฮักปิยาแปงแก่ปี้น้องสิบซาวจาวบ้านเนี่ย ป้อแม่เปิ้นมาตวยสอนนะ สอน เพราะฉะนั้นเฮาจึงเป๋นหนี้บุญคุณแก่ครูบาอาจ๋ารย์ แก่ป้อแม่ หน้าตี้เฮาจะต้องตอบแตนก็คือ เอาคุณงามความดีของต้านมาเส้งสั่งสอนสรรเสริญ อย่างครูบาอาจ๋ารย์เนี่ย นึกเถิงปี๋นึ่งก็ไหว้ครู ไหว้ครูบาอาจ๋ารย์ เปิ้นจะมีก๋านไหว้ครู เวลาดอกบ่าเขือออก หญ้าแพทย์ออกเนี่ย ไปไหว้ครูกั๋น เออ นี่เป๋นนา เป๋นเนติ เป๋นแบบอย่าง เป๋นประเพณีสืบสาน เอาละ ในช่วงวันครูตี้ผ่านมา ก็ขออำนวยอวยใจ๋หื้อคณะครูบาอาจ๋ารย์ ครูเกษียณ ครูประจ๋ำก๋านตี้ผ่านพ้นไป ขอหื้อต้านตังหลายทุกท่านทุกคนได้ทำหน้าตี้ของต้านอย่างเต็มเปี่ยม เต็มสุข หื้อความสุขแก่ลูกศิษย์ลูกหา ปี้น้องศรัทธาประชาชนตี้ผ่านมา ขอหื้อต้านตังหลายนั้น จงได้เป๋นร่มโพธิ์ร่มไทร หื้อแก่ลูกเต้าบุตรธิดา ตลอดเถิงลูกศิษย์ลูกหายิ่งๆ ขึ้นไป สุดท้ายก็ขอคุณพระศรีรัตนตรัย มีคุณพระพุทธ คุณพระธรรม คุณของพระสงฆ์ จงปกปักรักษาครูบาอาจ๋ารย์ทุกท่านทุกคน หื้อได้มีความสุขความเจริญ มีอายุมั่นขวัญยืน ประกอบไปด้วยจตุรพิธพรชัยสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเนื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเมืองทุกอย่างเป็นชาติทะเล ทะยานประเทศชาติไทยก็มีชัยชโย ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงจากชุมชนป่าแดง ดำเนินรายการโดยพระครูสังฆบริหารธรรมนูญ คณะกรรมการบริหารสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ วัดพระธาตุดอยสุเทพ ร่วมกับกลุ่มสหพันธ์สืบสานประเพณี 720 ปี๋เมืองเจียงใหม่ ขอเจิญฮ่วมทำบุญทอดผ้าป่าสามัคคี ครบรอบวันก่อตั้งสถานี และน้อมกราบไหว้สาปารมี ครบรอบวันประสูติ ป้อพญามังราย ณ หอคำพญามังราย หลังอนุสาวรีย์สามกษัตริย์ อำเภอเมือง จังหวัดเจียงใหม่ วันตี้ 24 ถึง 26 มกราคม 2563 วันตี้ 24 มกราคม เปิดชมนิทรรศการการสร้างเมืองเจียงใหม่ ฟังธรรมบรรยายโดยผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระมหาสกุล มหาวิโร เจ้าอาวาสวัดผ้าขาว ประกวดการบรรยายธรรมะของสามเณรในจังหวัดเจียงใหม่ หลังสวดมนต์เย็นแล้ว ฮับฟังธรรมเทศนา แสดงโดยพระครูสิริปริยัติยานุศาสตร์ ด็อกเตอร์ เจ้าอาวาสวัดพันแหวน 25 มกราคม ตั้งแต่เวลา 9 นาฬิกาเป็นต้นไป จะมีขบวนแห่ต้นผ้าป่าจากพระนักจัดรายการ ตลอดทั้งวัน พบกับพระนักจัดรายการทุกรูปแบบ ทุกรายการ หลังสวดมนต์เย็นแล้ว ฮับฟังพระธรรมเทศนา แสดงโดยพระครูธีรสุตพจน์ ด็อกเตอร์ เจ้าอาวาสวัดผาลาด วันตี้ 26 มกราคม ครบรอบวันประสูติ 880 ปี๋ ของพญามังราย เสวนาเรื่อง พญามังรายกับการทำนุบำรุงพระพุทธศาสนา โดยท่านพระครูสิริสุตตาภิมล ด็อกเตอร์ เจ้าคณะอำเภอทุ่งหัวช้าง จังหวัดลำปูน ท่านธานินทร์ สุภาแสน อดีตผู้ว่าราชการจังหวัด ดำเนินการเสวนาโดยคุณรัตนาพร สุวคน ผู้อำนวยการสถานีวิทยุเสียงสื่อสารมวลชน มหาวิทยาลัยเจียงใหม่ พระสงฆ์ 10 รูป สวดทักษิณานุปทาน ทอดผ้าไตรอุทิศถวายแด่พ่อพญามังราย ประกอบพิธีทอดผ้าป่าบำรุงสถานที่ และมอบของขวัญปี๋ใหม่หื้อกับผู้เข้าร่วมกิจกรรม ขอเจิญทุกท่านฮ่วมทำบุญทอดผ้าป่าสามัคคี เพื่อบำรุงสถานีได้ตี้พระนักจัดรายการทุกรายการ และไหว้สาปารมีครบรอบ 880 ปี๋ ป้อพญามังราย ณ ข่วงหอคำพญามังราย หลังอนุสาวรีย์สามกษัตริย์ วันตี้ 24 ถึง 26 มกราคมนี้ ก๋านหื้อธรรมะ เป๋นทานชนะก๋านหื้อทั้งปวง คุ้มนกแลเชียงใหม่ พร้อมศิษยานุศิษย์และคณะศรัทธาวัดบุปผาราม กราบเรียนเชิญสร้างบุญใหม่ สืบชะตาหลวง บวงสรวงปู่ใหญ่นาคราช ถวายวัดบุปผาราม หมู่ 7 ตำบลริมใต้ อำเภอแม่ริม จังหวัดเชียงใหม่ เนื่องในวันตรุษจีน วันอาทิตย์ที่ 26 มกราคม 2563 และร่วมฉลองโล่ประกาศเกียรติคุณ จากองค์กรบุคคลผลิตภัณฑ์ต้นแบบดีเด่นนานาชาติ ซึ่งพระอธิการเจษฎาภรณ์ อุ่นเรือน เจ้าอาวาสวัดบุปผาราม ได้รับรางวัลบุคคลต้นแบบประเภทเผยแผ่พระพุทธศาสนาดีเด่น กำหนดการดังนี้ วันอาทิตย์ที่ 26 มกราคม 2563 8 นาฬิกา 39 นาที แห่ขบวนรอบโบสถ์สามรอบ 9 นาฬิกา 9 นาที บวงสรวงเปิดเนตรปู่ใหญ่พญานาคราช 10 นาฬิกา 30 นาที สืบชะตาหลวงพร้อมถวายสังฆทาน ทรัพย์ปัจจัยพระสงฆ์ 19 รูป 11 นาฬิกา 30 นาที เชิดสิงโต 12 นาฬิกา รับประทานอาหารเจร่วมกัน ณ วัดบุปผาราม 13 นาฬิกา แจกของมงคลในงาน 14 นาฬิกา เสร็จพิธีมหามงคลอันยิ่งใหญ่ เชิญบูชาชุดใหญ่ เขียนชื่อนามสกุลวันเดือนปีเกิด นำบรรจุใต้ฐานปู่ใหญ่แห่งพญานาคราช เพื่อเป็นสิริมงคลกับชีวิต ในการนี้คุ้มนกแลเชียงใหม่ ขอกราบขอบพระคุณทุกท่านที่ร่วมเป็นเจ้าภาพสร้างปู่ใหญ่พญานาคราชเก้าเศียร เจ็ดเศียร ห้าเศียร สามเศียร หนึ่งเศียร บุญกุศลอันยิ่งใหญ่ในครั้งนี้ ขออาราธนาคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลายในหมื่นโลกธาตุ จงดลบันดาลประทานพรให้ทุกท่านและครอบครัว ซ่านหยวนก้วนจิ้น ร่ำรวยเงินทองไม่มีวันสิ้นสุด เฮง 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 รวย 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 ตลอดปี 2563 และตลอดไปด้วยเทอญ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญถวายภัตตาหารและน้ำปานะแด่สามเณรจากโรงเรียนบาลีสาธิตศึกษา มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเชียงใหม่ จำนวน 100 รูปที่มาศึกษาและปฏิบัติธรรม ณ ที่พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ระหว่างวันที่ 27 ถึง 30 มกราคม 2563 สอบถามร่วมทำบุญได้ที่พระอาจารย์สาธิต ธีรปัญโญ 0896325523 ได้ทุกวัน ก็อนุโมทนาในการที่ถวายภัตตาหารน้ำปานะแด่สามเณร ซึ่งเป็นสาธารณทายาทของสถาบันธรรมาภิวัฒน์ สำนักสงฆ์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ได้บุญได้กุศลโดยทั่วหน้ากัน หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา ไม่เอาความโหดร้ายทุกชนิด ไม่มีจิตคิดขโมยของเขา ผิดทางเพศละมดเท็จไม่เอา สุรายาเมาเราทุกคนขอลา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา เรียกเอาความเมตตามาเสริม และริเริ่มสู้งานหนักเบา รักเดียวใจเดียวซื่อสัตย์คำเรา ชีวิตไม่เมาเพราะมีสติปัญญา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา รักในหลวง ห่วงลูกหลาน ร่วมกันต้านสิ่งไม่ดีไม่เอา หมู่บ้านศีลห้าของเรา อย่าให้อายเขาต้องช่วยกันรักษา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา ไม่เอาความโหดร้ายทุกชนิด ไม่มีจิต